อุ้ย คันหลังเดียวถืกซ้ำนี่คือสิคักเนาะ ตุ่มโกงเลยนี่ โอ้ย โกงของแท้ เอ้า หมานคักอยู่ดอกพี่น้องมื้อนี้ก็ได้ โอ้ย ปลาแหม หลุดออกก็มีปลา ไป ไป ไปเท สวัสดียามเช้าๆ ครับ สวัสดีค่ะ ข้ากะติก ทักทายกันเสาร์วันที่ 21 พี่น้อง 21 กุมภา ปี 67 มื้อนี้ก็พ้อกันแต่เช้าแน่เด้อพี่น้อง พาพี่พาน้องมายามตุ่ม เป็นตุ่มกุ้งล่ะพี่น้อง ใส่ไว้ตามลำห้วย มาลุ้นนำกันตอนยามพี่น้อง ตอนใส่บ่ได้ถ่ายทำให้พี่น้องรับชม ใส่ไว้เมื่อวานค่ำๆ พี่น้อง ไปลุ้นนำกันพี่น้อง ไปจ้า ลุ้นว่าสิได้สิหมานกุ้งหรือสิหมานหยังพี่น้อง ฮ่องที่ใส่มื้อนี้ก็เป็นฮ่องเลาะบ้านนี่เด้อพี่น้อง แต่ว่าก็บ่เคยมาใส่จักเทื่อ เป็นการใส่ครั้งแรก อุ๊ย มีปลา คือมันปลาบ่ ข้อยเห็นปลาลอยไปในเรียม เอามาเอากุ้งสิได้ปลาบ่บัดนี้ เอ้า ถืกหยังก็เอาเบิดแล้วว่าแต่กินได้ เอ้า ถืกปลาอีหลีตัวละ โอ้ ทั้งปลาทั้งกุ้ง ทั้งปลาทั้งกุ้ง พุ่นจ้า เอาก็ท่าอยู่พี่น้องเลย โอ้ หมานอยู่ หมานอยู่ บ่เคยมาใส่จักเทื่อเด้อพี่น้อง ฮ่องนี่ พุ่นขึ้นขอนไม้พุ่น แต่กุ้งงม มีแต่กุ้ง กุ้งงมหรือว่ากุ้งก้ามล่ะพี่น้อง พุ่น เอาหุบ โอ้ย ตุ่มเพิ่นก็ได้ ว้าย ปลากุ้งเหี่ยซะ บ่ออกจังได้พี่ จะได้ซ่อมเด้นี่ อายุการใช้งานมันโดนแฮง มึงเด้อ นะ หลังแรกแหกหมานพี่น้อง พูน มา พูน หุ้ย มีทั้งกุ้งขาวตัวนั้น แม่นจ้ะ เอา ถืกหลังละซ้ำนี่ก็หลายหลัง เดี๋ยวก็หมานพี่น้อง เอา เป็นจังได๋หลังนี่ เห็นกะปูเลย ขาดย้อนกะปูนแหละตุ่ม เอา กุ้งงมมีแต่ตัวยังไงพวกไง กุ้งงม เอา กุ้งก้าม แมงตับเต่ากะถืก ถืกแมงตับเต่าตัวหนึ่ง สาม สามบ่ แม่นจ้ะ เอา เอา พี่ขึ้นมานอนสิ โอ้โห เดี๋ยวเด้อ ไข่อยู่ยังถืกอยู่เนาะ แม่นจ้ะ เขาท่าอยู่ พุ่น พุ่น อู้ ถืกหลายเด้อพี่น้อง ถืกหลายแล้วเนาะ เป็นกุ้งก้าม พี่ กุ้งก้ามนี่ตัวใหญ่ จะใส่งามๆ เนาะ แมงตับเต่าจังได้ บัดแต่ใส่บ่ถืก มาถืกอยู่พี่ เอา ถืกทั้งกุ้งทั้งปู เบิดสภาพแล้วตุ่มข่อย มึงเนี่ย โอ้ย มึงเนี่ยพี่น้อง โอ้ย โอ้ย กำปนพี่น้อง นะ โอ้ย แมงตับเต่านี่ตัวงาม โอ้ย ใส่ว่าหันแม่ สามมีตัวงาม เอา หลายหลังโฮมกันสิหมานอยู่ดอกพี่น้อง พอแล้วเศร้าอยู่ดอกคือ โอ้ย ฮะ หลุดนำกันพี่น้อง ไข่อยู่ขาดเดาไว้ว่าสิมีกุ้งก้ามกะแม่นอีหลีเนาะ ตุ่มข่อยมันขาดไปจังได๋ อุ้ย ขาดหลายหยังเนาะ เบิดสภาพคักบ่ อุ้ย หลังนี่ กุ้ง อุ้ย มีเหลี่ยมทั้งกุ้งทั้งปลา มึงเนี่ย เอ้า พุ่น ตัวสวดเลยจ้า พุ่น ทั้งกุ้งฝอยทั้งกุ้งก้าม อุ้ย เขาท่าแฮง เขาท่าแฮง เขาท่าจ้า เขาท่า เป็นห้วยที่บ่เคยใส่เด้อพี่น้อง พากันทดลองใส่เบิ่งกับยายเกด เขาท่าอยู่เด้อ ว่ามันไกลบ้านก็เลยบ่ค่อยสนใจปานใด ผิดคาดเนาะยายเกด ผิดคาดเด้อจ้า เบิ่งแน่พี่น้อง พุ่น มีแต่กุ้งก้าม บัดนี้ เนี่ยบ่ค่อยเห็น ข่อยว่ามีแนวเอาไปกินเหงื่อข่อยเสีย เออ เพราะตุ่มข่อยขาด มีแนวเขาไปกินเนาะ เนาะ เอ้า เอา หุบเบิ่ง โอ้ย พูน พูน บ่น้อยเด้อพี่น้อง เป็นกุ้งก้าม แต่โตเพิ่นสิบ่ใสคือกุ้งขาว โตเพิ่นสิออกดำๆ แดงๆ ล่ะพี่น้อง กุ้งก้ามนี่ ตำใส่บักกอก บักกอกบ่มีเด้อหน้านี่ ตำใส่มดแดงได้อยู่ ผักกะเดาแก้มบาดนี่ ผักกระโดนอ่อน ๆ มึงแน่ พุ้น มึงแน่พี่น้องพุ้น ปลาใส่ตัวนี้พุ้น โอ้ ปลาคอหน่อยตัวหนึ่ง ปล่อยเพิ่นเด้อปลา จ้า โอ้ย ถืกหลายตัวตัว ปลากระมนบ่ปล่อยดอก พุ้น พุ้น โอ้ย เขาท่าอยู่จ้า นั่น แล้วเศร้าย้อนอยู่พี่น้อง โอ้ บ่คิดเนาะว่าสิถืก เขาท่าอยู่มื้อนี้ ผักกระโดนกะกำลังอ่อนๆ ยายเกดนี่ เก็บเอาสุดท้ายเฮา เออ พอดีกับป่นกุ้ง นะ ก็พ้อกันในรูปแบบหาอยู่หากินสลับสับเปลี่ยนล่ะพี่น้องช่วงนี้ เมื่อวานแย่ไข่กับหมานเติบอยู่เมื่อวานนี่ ก็เริ่มมีแล้วล่ะพี่น้อง ไข่ก็ได้ พี่น้องที่ทักมากะเดี๋ยวกะได้ทุกคนล่ะพี่น้อง ใจเย็นแน่เนาะ ใจเย็นแน่นิดนึง ไปเลี้ยง อีหยัง อีหยังดิ้น ปลา ปลา ปู ทั้งปลา ทั้งกุ้ง ทั้งแมงตับเต่า โอ้ เอ้า พุ้นขึ้นนอนหินพุ้น นี่แมงตับเต่ากับปู แมงตับเต่าจังอยู่น้ำห้วยเนาะ กับปู บ่ เบิ่งผิด เอ้า ตื่มกันไปเรื่อย เดี๋ยวกะหมาน แต่สามสี่หลังผ่านมานั่น กุ้งกับ คือว่าถืก ป่นอิ่มแล้วเด้นั่น อิ่มแล้วจ้า ที่เป็นพวกกุ้งก้าม กุ้งโง่มล่ะพี่น้อง กุ้งขาวก็มี กับปูหิน ปูหิน ปลากระดี มันปัดน้ำหน่อย เฮาผัดบ่ได้ใส่เนาะ พากันใส่แต่ตามวัง แต่กี้ เขาสอนเขาก็กึ่งไม้สอนจังซั่นล่ะ ถ้าสอนมีสิทธิ์เด้นี่ เอ้า ถืกบ่น้อหลังนี่ อ้าว มันกะลุ้น ว้าย ว้าย นั่น นั่น ว้าย นั่น ว้าย นั่น โอ้น ดิ้นแซวอยู่ โอ้น ปลากระเดิด เทิงกุ้งเด้อจ้า อู้ กุ้งถืกหลายตัวล่ะ พู้นกุ้งก้ามถืกหลายแฮงพี่น้อง ถืกหลายอยู่จ้า ไป ไปขึ้นเนิน บ่ผิดหวังว่าสิมาใส่เอากุ้งก้าม หมานอีหลีพี่น้อง เขาท่าอยู่ มีทั้งกุ้งก้าม กุ้งฝอยเนาะ เออ กุ้งหวานขาวก็งามแฮง มีแต่ไข่งาม ทั้งกุ้งขาว กุ้งฝอย กุ้งก้ามพี่น้อง กุ้งก้ามเพิ่นสิบ่ถืกหลายคือกุ้งฝอยเด้อพี่น้อง กุ้งฝอยก็มีอยู่หนองเดียวล่ะ ถืกคักถืก ถืกคักถืกแน่อีหลีหนองนั่น เบิ่ง นี่ แหน่ ลักษณะกุ้งก้ามพี่น้อง นี่ เบิ่งแหน่ เบิ่ง นี่คือกุ้งแม่น้ำล่ะพี่น้องนี่ หนีบเด้ หนีบหมดคนเลยเพิ่น แม่นบ่ ตำสดๆ พี่น้อง แล้วนำไปคั่ว นี่แถววังเลิกนี่ที่ย่านบ่ถืกเนาะ มันสิถืกดีแถวตื้น เนาะ มันสิถืกเนาะ ปลาก็ดีลอยแล้ว แนมเห็นปลาแวบๆ เนาะ แม่นจ้ะ ปลาหยังบุนี่ขาวๆ เฮ้ย เอ้า ปู โอ้ ปูกุ้ง แมงตับเต่า โอ้ หลายอยู่ตัวละพ่อใหญ่ ไป ขึ้นไปเทข้างหลัง แม่นหลายๆ เลยเนาะกะปู แม่น ถืกดีแท้ดอกเพิ่น ห้วยได้ก็มีกะปูตัวนี้ หลายอีหลีกะปูหินนี่พี่น้อง บางคนเขาเอาแต่เอิก ตำบ่ เอาเอิกไปตำ ตำสดๆ ก้อยคือกุ้งนี่แหละ รสชาติมันก็สิคือกุ้งนี่แหละ นั่น กุ้งขาวแมงตับเต่า โอ้ย เอาแมงตับเต่าถืกสอง ห้องนี้มีแมงตับเต่า ถ้ามีหนองแถวไกลๆ มีสิทธิ์ถืก มีสิทธิ์ถืกติล่ะ เอ้า หมานมาเรื่อยๆ แล้วพี่น้อง เบิ่งแน่ กุ้งก้ามมีแต่โตงามพุ้น ไปลุ้นนำกันหลังต่อหลังพี่น้อง พักก่อนลุยน้ำเลิกแต่เช้าเลยบาด ให้อยู่ช่วงนี้มันบ่หนาว ระวังล้มเด้ แนมเห็นบ่ล่ะ บ่เห็น เอาว่าสิมีอยู่ดอก ถืกอยู่ดอกกุ้ง กุ้งคาดว่าถืกทุกหลังอยู่ดอกพี่น้อง แต่สิน้อยหรือว่าสิหลาย พู้น พู้น อีหยังคือสวดๆ อยู่ยายเกด เทิงปลาเทิงกุ้ง อุ้ย กุ้งถืกหลายแฮง เป็นปลา เป็นกุ้งขาวกับปลากระมนเนาะ ปาดกุ้งกลาง เป็นกุ้งขาวพี่น้องหลังนี่ บ่แม่นกุ้งไอ้ก้าม บ่แม่นกุ้งโงม คือกัน กุ้งก้ามก็ถืกบ่ แม่นจ้ะ กุ้งเลย พุ่นไปยามอีกหลังหนึ่งไปเททีเดียวอยู่พระลานหินพุ่น โอเค วางเลิกว่าแม่นสิบ่ถืกเนาะ ถืกหลาย ฟาดถืกซ้ำ แต่หลายกุ้งขาว แม่น กุ้งขาวกับปลา เอ้า เบิ่งหลังตื้นบาดนี่ เอาสู่เขาเด้อ ตรวจบ่ เห็นบ่ล่ะ วุ้น อุ้ย ถืกหลายคือกัน ถืกคือกันจ้า ฮะ ไปเบิ่งแจ้งๆ เนินหินพุ่นล่ะ พี่น้อง พุ่นข้างหน้าพุ่น เอาแม่ตับเต่า แปลกเนาะ อันห้องตัวนี้มีแมงตับเต่า เอา ยังละดีนปลา ปลา เฮ้ย อุ้ย มึงนี่ อุ้ย ทั้งกุ้ง เอา ทั้งปลา ทั้งกุ้งก้าม พี่น้อง อุ้ย หลังนี่ พุ่น สวดๆ เลยจ้า เขาท่าแห้ง ฮะ สี่หลังเททีเดียวเนาะ จ้า พุ่นหลังหนึ่ง ถือว่าหมานอยู่เด้อพี่น้อง ซ้ำนี่ก็ได้ เพราะบ่ได้ไปไกล มื้อนี้อยู่ห้วยรอบบ้านนี่ล่ะ ฮะ คือบ่หลังนี่ จ้า ต้องลุ้นตอนยก คิดว่าถืกอยู่ดอกกุ้ง ถืก พุ่น อู้ สวดๆ อยู่ตัวละพุ่น พุ่น ยังเป็นกุ้งงมใส่หน่อยเนาะ ถือว่าถืกหลายอยู่เด้อพี่น้อง กุ้ง เทิงกุ้งเทิงปลา นี่ เบิ่งบ่ค่อยเห็นพี่น้อง กุ้ง โตเพิ่นสิออกแดงๆ เป็นกุ้งก้าม มีทั้งกุ้งก้าม กุ้งฝอย ทั้งปลาซิวขมอน ตัวนี้ที่ถืกคัก อู้ย หลังนั้นมันก็ถืกคักแท้ เลี้ยมหลังอยู่หั่นติล่ะ อู้ย เบิ่งแหน่ เบิ่งแหน่พี่น้อง พูน ปุ้ย ถืกบ่แม่นน้อยๆ โหดโพด ทั้งเนาะ กุ้งฝอยทั้งกุ้งก้ามเนาะ จ้า อู้ย หลังนี่เนาะ ถืกคักยังวะ ถืกคักอยู่เด้อพี่น้อง หลังนี่ ทั้งปลาทั้งกุ้ง เบิ่งแหน่ ไต่เต็มเลย เป็นกุ้งก้าม ทั้งกุ้งก้าม กุ้งฝอยล่ะพี่น้อง ตัวนี้สิเป็นกุ้งก้ามนี่ โตออกแดง ๆ แม่นเบิดนี่ ไต่หยาบๆ อยู่พี่ แม่น เอาหลังนี่เขาท่าแห้งพี่น้อง สิได้หยามอยู่ดอกเนี่ย กุ้งฝอยก็มีเนาะ จ้า อุ้ย หลัง สั่นลงเฮ็ดอ่อนโตนเลยพุ่น ข่อยสิหยาม ปั่นใส่น้ำหนองเนาะ จ้า ข่อยหยามอยู่ดอกบัดนี้ เบิ่ง ตะกี้ข่อยมองข้ามเพิ่น มาทีต่อไปบ่มองข้ามเพิ่นแล้วพี่น้อง อย่าไปมองข้ามยังวะ พุ่น หม่องใดเขาใส่ถืกอย่าไปหาวนำ เพราะว่าเขาใส่ถืกคือมันเบิดแล้ว มันยังก็ยังหน่อย เราต้องหาไม้ใหม่ บ่คิดว่าสิได้เด้นี่ เออ มาใส่ลองเบิ่งซื่อ ๆ มันเป็นไม้ที่คนบ่ค่อยสนใจนี่ล่ะ มันถืก บุ้ย หลังนั้นก็บ่ค่อยตัวนั้น โอ้ย ยังวะ ถืกทุกหลังอยู่เด้อพี่น้อง พูด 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 มีแต่กุ้งก้าม มีแต่กุ้งก้าม แต่เพิ่นใส่บ่ใหญ่ปานใด จ้า ขยันมาใส่ไว้ยามมื้อแลง ยามมื้อเช้าก็มายาม ก็พอได้อยู่ได้กินพี่น้อง ก็บ่เมื่อยแฮงปานใดเนาะ ยามก็เมือฮอดบ้านก็บ่เกินโมง 2 โมง 2 โมงกว่าเนาะ จ้า ก็ไปเฮ็ดภารกิจอย่างอื่นได้ พูน พูน อุ้ย พ่อใหญ่ ถืกบ่หน่อยตัวนะ เอ้า หลังนี้อยากตกเกรดแน่นิดนึง แต่ก็ยังดี ยังถืกนำเขาอยู่ ยังถืกนำเขาอยู่ ยังบ่ฟ้าวปานใด เออ แต่ตามยามมาถืกคู่หลังอยู่เนาะ จ้า แต่หลังหน่อยหลังหลายเนาะ สมกันไป อู้ เอา เจ้าอย่าเต้นออกเด้อ โอ้ย มันเย็บหลาย มันเลยบ่อยากออก ตุ่มข่อย โอ้ มันเหลือหน่อยนะ นั่นเด้ หูมันเหลือเท่านั้น ปลากระดีลงไปสองตัวก็ฆ่าแล้ว เอาออกนะ หลังนี่ก็เด็ดคือกัน พูน พูน อุ้ย เทิงกุ้งเทิงปลา ใส่งามใจนะกุ้ง เหยื่อก็สูตรเดิมๆ ล่ะเด้อพี่น้อง โครงไก่กับห้ำเนาะ โครงไก่ห้ำอ่อน กะปิ พวกนี้ล่ะ คลุกเข้าใส่กัน โอ้ย เนี่ยพ่อใหญ่ อุ้ย แต่ตุ่มจังซี่เพิ่นก็สิถืกแต่พวกกุ้ง พวกซิว พวกนี้ล่ะพี่น้อง เอ้ย นี่ก็ได้กินแล้วตัวนี้ แล้วเช้าแล้วตัวพี่น้องนี่ เทิงกุ้งเทิงซิว เอา หลังนี่มันใกล้เนินหินเนาะ จ้า ยามขึ้นมาเทก่อนพี่น้อง มันมีหาไข่เป็นตะถืกอยู่ หาไข่ส่วนมากถืกกุ้งฝอย ซ้อนก็สิได้กินยายเกด อีหลี กุ้งฝอย ถ้าลักษณะ บ่ปานใดเนาะ เออ เอา พอได้เติมกันอยู่ดอก เอา หลังเลิกๆ ถืกเสยบ่ยายเกด ถืกเสย โอ้ ถืกปลาหยังนั่นน่ะ ปลาตอง ปลาตอง เอา ถืกปลาตอง ปลากระเดิด ปลากระเดิด มันเลิกพี่น้องในนี่ ยายเกดแขวนไว้ แขวนไว้ซื่อ ๆ ถืกปลาตองเสย ยังหลายหลังอยู่เด้เนาะ ยังหลายหลังอยู่ มันคือดิ้นแซว ดิ้นแซว กุ้ง เทิงกุ้งเทิงปลาก็บ่หลายเนาะ ปลาบ่หลาย แต่ว่ากุ้งขาวหลาย ไปขึ้นฝั่งพี้ ส่วนกะปูนี่คักเนาะ คักจ้ะ ปูหินนี่หลายแฮง แต่ละหลังส่ำนี่ก็ผ่านแล้ว หลายหลังโฮมกัน หมานเองกินบ่เบิดดอก โอ้ย ปูนกุ้งกล้าม อันนี้แน่เด้อ แต่ละหม่องออก มันแคบพี่น้อง ปกติพี่น้องเบิ่งก็ดีบ่ได้ ปูน เต้นออกแซวบาดนี่ เอา ข้ากะปู เทลงบ่ทันเบิดเด้ เออ เห็นอยู่ ส่องมันหน่อยพี่น้อง ส่องที่เอาปลาออกมันหน่อย มันเย็บหลาย เพราะว่ากะปูกัดยายเกดเย็บเรื่อย ซ่อมเรื่อยไปมากก็แคบเข้า แคบเข้า แล้วก็คุ้มค่าเนาะ แต่ละหลังเนาะ คุ้มค่า ใส่แล้วจำบ่ได้ว่าบ่ได้ใส่เนาะ ลุ้นเบิ่ง ถืกบ่ หม่องใบไผ่หลายๆ นี่ อันถืก ถืกกุ้งฝอย เอ้า ถืกอยู่ตัวละ ถืกอยู่ กุ้งกล้ามบ่หลาย แต่บ่หลาย เอาเทนี่ รอฟัง คือบ่ กะปูหลายอยู่ มีปลาไว้พ่อใหญ่ ถืกปลา ค่อยว่า เออ แม่นอีหลี ดิ้นสวดอยู่บ่ เอา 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 ปูน ปลากระดีเนาะ แม่นจ้ะ ปลากระดี ปลาขาว ปลาซิว กุ้ง หมกรวมกัน คือยายเกดหมกรอบนั้นก็แซ่บอยู่ แซ่บบ่โลดแล้ว แนวกินบ้านเฮาพี่น้อง อันนี้ก็กินกุ้ง กินซิว กินเขียดไปสิล่ะ มายามไปเลย ไปเทที่เดียว เทหินพุ้น ก้อนหินใหญ่ เนาะ คือเดือดอยู่ปานนี้เดียม เดือดหยังจักโต เดือดปลา หากสิมีจักโต ปูนทั้งปลาทั้งกุ้งจ้ะ เอาไปเบิ่งนำกันตอนเทพุ้นล่ะพี่น้อง เอายังบ่หลายหลังดอกบัดนี้ ยังสามสี่หลัง เอ้า โอ้ ขึ้นมาเทิงบ่ค่อยปานใด ขึ้นมาเทิงคือบ่มีพ่อใหญ่เดือน มีอยู่บ่หลาย เป็นกุ้งฝอยนะ โฮมกันหลายหลังก็พอได้อยู่ดอก แต่ว่าขึ้นมาเทิงนี่บ่ปานใด บ่ถืก คือจั่งอยู่ลุ่มเนาะ อยู่ลุ่มเป็นวังเด้ นี่เขาพาปันกัน เขาเอาไปบ่ได้ยายเกด มีการมาพาหินปันกัน หินใหญ่เขาเจ้าพาปันกัน แต่สมัยโบราณ พาแล้วเอาไปบ่ได้ โอ้ เล่นขำๆ เด้อพี่น้อง มีท่านพร้อมเนาะ มื้ออื่นสิไปหาอยู่หากินแนวใดเนาะมื้ออื่น รอลุ้นนำกันล่ะจ้า ก็สิพ้อพี่พ้อน้องทุกมื้อล่ะพี่น้อง สลับสับเปลี่ยนไป คันมาจั่งซี้บ่เมื่อยเด้เนาะ ก็พอได้กินอยู่พี่น้อง ไปทุกมื้อก็พอได้อยู่ เอ้ย นี่ก็กินปานใดพุ้น เทิงติ๊กพุ้นเนาะ เทิงกุ้ง เทิงปลา เทิงปูแล้วพี่น้อง กุ้งก็เทิงกุ้งกล้าม กุ้งฝอยเนาะ จ้า รวมกันหลายอย่างสิล่ะพี่น้อง ค่อยแซ่บนะ อยู่นำกันยังบ่หลายหลัง ยังอยู่ประมาณสี่ห้าหลัง เอาไปเททีเดียวเนาะ ค่อยเอาไปเทพระลานทีเดียว หยัง ข้อยเห็นปลาลอยลิบลิบ ถืกปลาบ่หลังนี่ แม่นจ้า เอา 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 พุ้น อู้ ถืกบักหลายตัวนั้น ปลาซิวเขา เทิงปลาซิวเขา เทิงปลากระดีพี่น้อง เทิงกุ้ง เอ้ย กุ้งก็หลายเติบ เออ คันถืกจั่งซี้ของใครเนาะ จ้า เอา เขาท่าอยู่พี่น้องหลังนี่ หลัง ไปเททีเดียวพุ้นล่ะ พะลานแจ้งๆ มันบ่ได้ใส่หลายหลังเนาะ ว่ามันยังสี่ห้าหลังบ่แม่นเนาะ ยังสอง ยังสองหลัง ยามเพิ่น ยามเพิ่นเลย ถือกี่ครับ บ่ฮู้คือกันเด้อ ฮะ บุ้ย กุ้ง กุ้งกับกะปู ถือกุ้งกับปู ปูนี่ว่ามันถือคู่หลังพี่น้อง ถือดีแฮงกะปูนี่ หลายเติบเด้อ อุ้ย กุ้งโง่มหลายตัวละ เป็นกุ้งโง่มกุ้งกาม ระวังเด้อ หินเด้อนี่ ย่างดีๆ ปลาล้านหินตัวนี้ เนี่ยไม่เห็นเลย หลังนี่ปลาซิวอ่าวหลายเนาะ แม่น อู้ มีแต่ตัวงามตัวนั้น พ่อเพิ่นดินสวดสวด แม่นอยู่จ้ะ เอาในนี่ยังเอาของข่อยไปกิน อีหยัง เหงื่อข่อยบ่เห็นเพราะอัน ปลาไหลที่เอาไป โอ้ย เหงื่อปลาไหลเอาไป โอ้น โอ้นถือบ่หน่อยเด้นั่น ก่อนสิกันแล้วเนาะ กุ้งกามเทิงกะปูเนาะ แม่นจ้ะ โอ้ หมานหลากหลายแล้วเด้อพี่น้อง โอ้ แซ่บปะโลด มื้อแลง มื้อเสาร์นี่ มื้อเสาร์ใส่มื้อนี้ละเสาร์ เสาร์ มึงเนี่ย กุ้งกามพี่น้องมึงเนี่ย งามแม่ง เขาทาอยู่ เอาออกยากคักเนาะ ยากแล้ว มันจอมเด้ หลังนี่บาดนี่ เต้นดอกก็มี หลังนี่เทิงกุ้งเทิงซิว อุ้ย ปลาซิว ปลาซิวเขา ปลาซิวใส่งามแม่งพี่น้อง พวกเฮาละมองขามว่าแต่สิบ่ถืกเนาะ แม่น มันอยู่ใกล้บ้าน โอ้ มึงเนี่ยจ้าพวก อุ้ย โอ้ กุ้งกาม ปลาขี้เดิด หาหลายแนว หาอยู่หากินอยู่พี่น้อง ขยันหาก็พอได้กินอยู่ เหลือหลังเดียวเนาะบัดนี้เนาะ เหลือหลังเดียว หลังสุดท้าย หมานบ่หมานก็แม่นได้เมือละบาด อุ้ย เขาทาอยู่เครื่องถัง อุ้ย มึงแน่พี่น้อง เทิงปลาซิว เทิงกุ้ง ฮะ เขาทาอยู่พี่น้อง นี่ก็ได้ หากินรอบบ้าน เอ้า ยังหลังเดียวพี่น้อง หลังสุดท้ายบาดนี้ มันถืกปลาบ่ยายเกดหลังนี่ ปลาของเขาบ่ โอ้ คือขาดเนาะทางหลังนะ แม่น ถืกก็บ่ยั่งดอก หลังตุ่มขาดเห็นบ่ มีแต่กุ้ง อุ้ย มีแต่กุ้งตัวนี้ ปูน ปูน เต้นสวดๆเลยพี่น้อง กุ้งขาวจ้ะ หลายแต่กุ้งขาว ใครอยู่หลังสุดท้ายยังหมานเนาะ อ่ะ หลังสุดท้ายพี่น้องบาดนี้ หลังสุดท้ายก็หมานอยู่เด้อจ้า หลังสุดท้ายหมานกุ้งขาว กุ้งฝอย อุ้ย ปลาซิวข่อยคือมีงามปันผู้ยามแท้เนาะ นี่โตบวบเนาะ แม่นจ้ะ ปลาซิว เป็นปลาซิวอ่าวล่ะพี่น้อง เบิ่งแหน่ มีแต่กุ้ง โอ้ย หลังนี่ถืกแต่กุ้งฝอย กุ้งฝอย กุ้งขาว กะปู เฮ้ย อ้าว จบพี่น้องบาดนี้ ถือว่าคัก เติงกระติกอยู่ตัวละ เติง หากินรอบบ้านกะหมาน พอได้กินอยู่พี่น้องพู้น เป็นปลาซิวอ่าว ปลาซิวอ่าว ปลาซิวขมน ปลากระดี พวกกุ้งก็เป็นกุ้งขาว กุ้งฝอย แล้วก็กุ้งกามเนาะ จ้า นี่เด้อพี่น้อง ลักษณะกุ้งกามนี่ โอ้ย เบิ่งให้ล้างดีๆแหน่จักบาท เอาไปล้างก่อน ฮังมดแดงตัวยายเกดนี่ ฮังมดแดงนี่หว่า บ่ไข่บ่ ผู้แม่หมูอะ โอ้ย นี่ แย่เบิ่งบ่ไข่บ่ มันแย่บ่ถึง บ่ ฮะ ยายเกดทำการล้าง กะถืกจังสี่เบิ่งเด้ เอามาเทเข้าตุ่มโฮมกันล้างพี่น้อง ปุ้ยเนาะ เบิ่งแน่พี่น้อง คันหลังเดียวถืกซ้ำนี่คือสิคักเนาะ ตุ่มโกงเลยนี่ โกงของแท้ เอ้า หมานคักอยู่ดอกพี่น้อง มื้อนี้ก็ได้ โอ้ย ปลาแม่ หลุดออกก็มีปลา ไป ไป ไปเท กินปานใดซ้ำนี่ก็ได้เนาะ คันหลังเดียวเนาะ อุ้ย คันหลังเดียวซ้ำนี่คือสิคักแฮง โอ้ย สิ โอ้ ตุ่มใหม่ลื่น ตุ่มใหม่ลื่นดีกัน ยายเกดเอาโฮมกันเทใส่ตุ่มไปล้างล่ะพี่น้อง คุณยายเกดปูลงบ่ทันเบิด เดี๋ยว ฮะ กะหมานพอได้อยู่ได้กินอยู่พี่น้องมื้อนี้ เป็นการใส่ตุ่มค้างคืนไว้ เกิ่งกระติก บริเวณห้องแถวรอบบ้านนี่ล่ะพี่น้อง บ่ได้ไปไกลมื้อนี้ หมานไปเครื่องกระติกอยู่ตัวละพุ้น เครื่องละเนาะ พุ้น เทิงปลา เทิงกุ้ง เทิงปู ก็พอได้อยู่ได้กินอยู่พี่น้อง ถือว่าหมานอยู่มื้อนี้ก็ได้ เป็นรูปแบบการหาอยู่หากินตามห้วยตามฮ่อง ตามบึงตามหนองเลาะแถวบ้านนี่ล่ะพี่น้องมื้อนี้ พอได้พักนำ มื้อวานนี่พากันย่างโคกเมื่อยหลายมื้อวานนี่ มันแดด มันแดด ไข่มดแดงก็ได้อยู่พี่น้อง ไข่มดแดงก็เริ่มมีแล้วเด้อพี่น้อง เอฟซีพี่น้องก็สิได้ทยอยส่งไปเรื่อยๆล่ะพี่น้อง เอา มื้อเช้านี่หมานอยู่พี่น้อง สำหรับคลิปนี้ก็เบิดหมานส่ำนี่ล่ะพี่น้อง บัดนี้หลังจากนี้ก็สิแม่นกลับบ้าน ก็สิฝากพี่ฝากน้องไว้ส่ำนี่ล่ะพี่น้อง ชื่นชอบวิดีโอจั่งใดก็ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆจากคนส่องปลา คนส่องปลาขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม คอยรอลุ้นกับยายเกดใหม่มื้ออื่นพี่น้อง ว่าสิขึ้นโคกลงน้ำหรือขึ้นเขาก็คอยรอลุ้นพี่น้อง เอาพี่น้อง สำหรับคลิปนี้ฝากพี่ฝากน้องส่ำนี่ล่ะพี่น้อง ยอดได้ยอดหมานก็ถือว่าพอได้กินอยู่เนาะยายเกด ได้เครื่องติกอยู่จ้ะ มื้อนี้หมานคักอยู่จ้ะ เทิงกุ้งฝอย เทิงกุ้งก้าม กุ้งโง่มล่ะพี่น้อง เทิงปลาจ้ะ เทิงปลา ก็บ่เคยใส่จักเทื่อพี่น้อง ห้วยตัวนี้ ครั้งแรก ครั้งแรกที่ใส่ เพราะว่าเพิ่นอยู่ใกล้บ้าน บ่คิดว่าเพิ่นสิหมาน แต่ผิดคาดเนาะ จ้า อุ้ย งามคักงามแน่ ได้คัก ก็ถือว่าหมาน พอได้อยู่ เครื่องกระติกพี่น้อง สำหรับคลิปนี้ฝากพี่ฝากน้องส่ำนี่ล่ะพี่น้อง ก็ลุ้นนำกันมื้ออื่น อยู่ดีมีแฮงก็พ้อกันอีกคือเก่าล่ะพี่น้อง ในรูปแบบหาอยู่หากิน สองเฒ่าทรนง ไปทุกมื้อล่ะพี่น้อง ก็หมานพอได้อยู่ได้กินทุกมื้ออยู่ ลุ้นนำกันมื้ออื่นพุ้นล่ะพี่น้อง สำหรับคลิปนี้ขอบคุณทุกไลค์ทุกแชร์พี่น้อง กลับบ้านก่อนพี่น้องบาดนี้ สวัสดีครับ สวัสดีค่ะ